คำว่าบุญเนี่ย ทุกคนต้องการ ทุกคนปรารถนา ทุกคนอยากได้ เพราะว่าบุญเป็นชื่อของความสุข บุญเป็นชื่อของความดีความงาม บุญนำมาซึ่งความสำเร็จ ความดีความงาม ความได้ดังอกดังใจในสิ่งที่ถูกต้อง ที่เข้ามาในชีวิตของคน ก็สิมีบุญละเป็นตัวผลักดัน คันบ่มีบุญก็บ่ได้ บุญมันตรงข้ามกับบาป บาปเป็นชื่อของความทุกข์ เป็นชื่อของความเดือดร้อน นำมาซึ่งความทุกข์ยากลำบาก นำมาซึ่งความผิดหวัง แต่ว่าบุญนี่เฮ็ดให้เกิดความสุขใจอิ่มใจ อยู่ในโลกนี้ก็มีความสุข สิไปสู่โลกหน้าก็มีความสุข จั่งซั้นในเมื่อญาติโยมสิเฮ็ดบุญอุทิศหาพ่อหาแม่หาพี่หาน้อง หาญาติผู้ที่ล่วงลับจากไป เฮาก็พากันคิดว่าเฮ็ดจั่งใดมันจั่งสิได้บุญหลาย จั่งสิเป็นอานิสงส์ใหญ่